1. 맑고 밝은 날씨에 기분 좋게 아침을 맞이하여 감사합니다. 오늘도 차근차근 순조로의 일과를 시작할 수 있어 감사합니다. 예상치 못한 장소에서 뜻밖의 친구를 만나게 되어 기쁘고 감사합니다. 기분 좋은 설레임과 기대감을 가질 수 있어 고맙고 감사합니다. 매일매일 건강하게 하루를 보낼 수 있어 감사합니다. 언제나 안전하게 좋은 길로 안내해 주고 함께해 주어 고맙습니다. 감사합니다. 오늘 함께 했던 모든 분들께 감사합니다. 덕분입니다. 좋은 소식들을 전해 들을 수 있어 오늘도 감사합니다. 평범한 일상을 보내면서 오늘도 감사함을 느낄 수 있어 감사합니다. 오늘 하루도 고마움과 감사함으로 마무리합니다. 덕분입니다. 행운입니다. 감사합니다. 좋은 소식들의 사랑입니다. 이볶음